안녕하세요. 안녕하세요. 자기소개 한 번만 해주세요. 저는 코인피 비유과에서 상담실장을 맡고 있는 김동현이라고 합니다. 안녕하세요. 원래 이 시간에 출근하세요? 네, 보통 한 7시 40분, 50분 사이에 출근을 합니다. 저는 옷을 빠르게 갈아입고 나올게요. 감사합니다. 출근하자마자 보통 뭐 하시는 거예요? 출근하자마자 일단 기계들을 켜고 그리고 이제 원장님 인사드리고 그리고 이제 사실 어저께는 제가 휴무였어가지고 이제 어저께 있었던 뭐 예약이라든지 뭐 그런 거 한 번 더 확인합니다. 코인핑이 미루과 입사하게 된 계기가 있나요? 원래 이제 종합병원에 이제 정형외과 병동에 간호사였는데 거기서 일을 하다가 이제 이윤미 원장님께서 이비인후과 쪽에서 같이 일해보는 게 어떻겠냐 이렇게 제안을 먼저 해주셔가지고 이비인후과 전담 간호사로 이제 원장님이랑 한 2년 정도 일을 하다가 이제 원장님이 개원하시면서 이제 같이 일해보는 게 어떻겠냐고 또 제안을 해주셔가지고 이제 같이 나오게 되었고 영광이라고 생각합니다. 이렇게 시작했는데 기분이 네. 어떠세요, 하루? 기분보다는 항상 열심히 해야지, 박박해야지 그런 마음으로 일하고 있습니다. 오늘 특별히 신경 쓰고 있는 일정이 있다면 오늘 수술이 조금 있어가지고 수술이랑 오늘 예약도 좀 많거든요. 그래서 그거 조금 신경 쓰고 있고 오늘 이제 코골이나 이제 좀 수술 상담도 조금 있어가지고 좀 긴장하고 있어야 될 것 같아요. 정신을 바짝 차려야죠. 뭐 하고 계세요? 네, 일단은 출근해서 이제 저희가 수술하셨던 분들이라든지 수술을 하다가 개인 일정 때문에 취소를 하신다든지 조금 검사를 조금 늦추고 싶다고 하신다든지 하시는 분들한테 이제 전화를 오늘 좀 돌릴 거거든요. 그리고 외래 환자분들도 조금 중요한데 안 오신 분들 콜백을 할 겁니다. 네, 김희진님 코인피 비누과입니다. 네, 안녕하세요. 그때 일단은 비용 관련해가지고 홈페이지 상담 남겨주셨었는데 그때 제가 일단은 말씀드리면서 아까 직원분이랑 문 닫고 얘기 나누시던데 무슨 얘기인지. 이제 저희 팀장님이랑 이제 근무 들어가기 전에 이제 뭐 주말에 이제 근무하면서 있었던 일, 주의사항이라든지 이제 이번 주에 뭐 해야 될 일 이런 것들 굉장히 재밌게 농담식으로 얘기했습니다. 심각할 게 없기 때문에. 저 뒤에 연예인 사인들은 다녀오신 건가요? 연예인분들이? 네, 다 다녀오셨고 사실은 저 처음에는 너무 이렇게 TV에 나오시는 분들이 많이 와주셔가지고 엄청 긴장되고 그랬는데 오시는 분들마다 너무 잘해주셔가지고 또 상담할 때 환자분들이 저걸 보고 엄청 좋아하시거든요. 야구 선수분들이라든지 이제 낯설 영식 분들, 이제 개그맨분들 다 좋아해주셔가지고 상담할 때도 진짜 도움이 많이 되는 것 같아요. 잠시만 주기는 혼자 좀 다시. 예전에 아까 급하게 들어가셨잖아요. 네. 진료실로. 어머, 내가 나오네? 무슨 일 때문에? 편도 수술을 하셨던 분인데 피가 조금 나가지고 이제 새벽에 전화를 주셔서 나는 지금 외래에서 처치를 1차로 했고 이제 2차로 처치할 때까지 기다리는 중입니다. 그래서 빨리 오면 이제 이런 것들을 조금 어시 같은 것도 제가 도와드리고 하고 있어요.